นี้แล้วก็คิดว่าเป็นรูปตัดต่อ ที่จริงแล้ว อ๊ะอายพญาลำไปบุกเมืองหิมะจำลอง กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยในคลิปนี้ เอาเซ้าๆ กันเลยท่านผู้ชมเนาะ ทักทายสบายดีตอนเซ้า เอฟซีทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว พิเศษคือเอฟซีของน้องอ๊ะอาย สกุณพรนั่นเอง มื้อก่อนนี่คิดว่าน้องอ๊ะอายไปหาเอื้อยอุ๋งอิ๋งอยู่ทางสาวน้อย กาบ่ได้ไป น้องอ๊ะอายก็ไปโผล่ที่ขอนแก่น ได้ไปหาพ่อ ได้ไปหาพี่สาวเนาะ ได้ไปอยู่พร้อมหน้าพร้อมตาในครอบครัว หลังจากมื้อถัดมาก็มิดเงียบไป แล้วเมื่อบ่หว่างเท่าใดมานี่ 11 ชั่วโมงที่ผ่านไป ก็เห็นน้องอ๊ะอายมาโพสต์รูป เห็นย่าลำโพสต์วิดีโอ เห็นบอสนก พงศกรก็โพสต์รูปนี้เช่นเดียวกัน ไปเขียนข้อความแนวนั้นแหละแนวนี้เนี่ย ท่านผู้ชมเอ้ย แล้วข้อยก็คิดว่ารูปนี้เป็นรูปตัดต่อ ข้อยก็คิดว่า เออ นี่เป็นรูปตัดต่อบ่ หรือว่าเป็นรูปที่หลังจากปิดฤดูกาลแล้ว พ่อนก พงศกรจะพาน้องอ๊ะอายไปหลิ้นเกาลอกเกาหลี ไปเที่ยวจอกเที่ยวจีนเที่ยวญี่ปุ่น หม่องมันมีหิมอกหิมะตกซั้นดอก ก็คิดว่า เออ พ่อคงจะสื่อความหมายแนวนี้ บาดเอาเข้าจริงๆ แล้ว รูปนี้เป็นรูปจริง เพราะเห็นย่าลำเพิ่นปล่อยวิดีโอที่น้องอ๊ะอายพาย่าลำ แล้วก็พาอีกคนหนึ่งไปหลิ้นเมืองหิมะจำลอง โอ้ย ขึ้นไปหลิ้นสไลเดอร์ ไหลลงมา แล้วก็กอบหิมะมาหว่านหลิ้น จึงเห็นภาพบรรยากาศเป็นตาฮักเป็นตาซังของน้องอ๊ะอายเนาะ ท่านผู้ชมเอ้ย เห็นบ่ หลังจากที่น้องอ๊ะอายปล่อยรูปนี้ออกมา บ่กี่เท่าใดนาที คนมากดไลค์เกือบ 4,000 กว่าไลค์ ท่านผู้ชมเนาะ แล้วน้องอ๊ะอายก็มาเขียนอยู่ในคอมเมนต์ว่า ไม่ได้ไปเกาหลีนะคะ อยู่ขอนแก่นค่ะ โอ้ ขอนแก่นก็มีติ โอ้โห บ่คิดบ่ฝันเนาะ ม่วนบ่ลูก ว่าซั่น คือเป็นตาหนาวแท้ น่ารักมากลูก เป็นตาหนาวแท้ หนาวไหมคะ หิมะขอนแก่น ฮ่าฮ่า ว่าซั่น คิดว่าเกาหลี ว่าซั่น โอ้ย อันนี้เป็นผู้ใดเนาะ รูปน่ารักจังค่ะ พี่อ๊ะอาย เพิ่งสังเกตเหล็กดัดฟัน โอ้ คนนี้หาก็เห็นเหล็กดัดฟันบ่ หนูเป็นคนขอนแก่นค่ะ อันนี้คนมาตอบ สาวเกาหลี น่ารักค่ะ อยากมีลูกน่ารักแบบนี้ค่ะ โอ้ คนนี้จนออกปากออกคำว่าอยากมีลูกน่าฮักแบบนี้ ไปทำอะไรมา หนาวค่ะ สู้ๆ ค่ะ เป็นตาหนาวแท้จ้า ว่าซั่น หลานลุง อันนี้คือลุงใหญ่เขามาคอมเมนต์แล้ว หลานลุง ว่าซั่นเด้ ดีใจกับอีหล่าที่มาอยู่ในจุดนี้ ที่บ่เคยเห็นก็ได้เห็น ใช้ชีวิตให้มีความสุขและมีค่าตลอดไปนะคะ คนดี คือได้ไปเล่นหิมะม่วนแท้น้อง ม่วนแท้น้อครับหลานสาว หน้าเหมือนเด็กเกาหลีเลยน้องอ๊ะอาย ซ้อมลุยหิมะ ซ้อมลุยหิมะไว้ก่อนจ้า เออ ซ้อมลุยหิมะไว้ก่อน ปีหน้านี้อาจจะได้ไป ท่านผู้ชมเนาะ อันนี้คือส่วนหนึ่งของความคิดความเห็นของบรรดาเอฟซี แฟนคลับ อยากให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปว่าน้องอ๊ะอายมีความสนุกสนานคือแนวใด ไผแน่ไปกับน้องอ๊ะอายเนาะ ไปชมคลิปนี้แล้วพ้อกันในช่วงหน้าก็แล้วกัน ทุกคนเห็นหรือยัง ทีแรกเจ๊บ่าวลาวเห็นแวบแรก เห็นจูงมือกันขึ้นไปเพื่อจะหลิ้นสไลเดอร์หิมะ เจ๊บ่าวลาวก็คิดว่า เออ น้องอ๊ะอายอาจจะพาพี่สาวเนาะ พี่สาวที่เป็นลูกเดียวกันกับพ่อนัทนั่นแหละ หน้าตาคือกัน จิ้มลิ้มคือกันเลย แต่ต่างผู้หนึ่งน้องอ๊ะอายเริ่มผิวขาวหน่อยหนึ่ง พี่สาวของเพิ่นก็ยังแลยังดำอยู่หั่นแหละ คือกับน้องอ๊ะอายตอนเข้ามาอยู่ในวงการใหม่ๆ ก็สีแบบนั้นละเนาะ ก็คิดว่าเพิ่นพาพี่สาวเพิ่นไปหลิ้นหิมะจำลองพู้นแหละ แต่ว่าสังเกตไปสังเกตมา เอ้า มันละคือบ่แม่น ผู้ที่ใส่เสื้อสีแดงนี่มันคือบ่แม่นนะเนาะท่านผู้ชม คือบ่แม่น เบิ่งหน้าคืออายุแก่ๆ ไว้ คือจะเป็นแม่ผู้ใดผู้หนึ่งอยู่ในวงการเดียว อยู่ในวงเดียวกันหั่นบ่เนาะ อันผู้ถ่ายคลิปหั่นก็เป็นย่าลำอยู่แล้วเนาะ และอีกผู้หนึ่งหั่นเป็นย่าอีหยัง หรือว่าเป็นแม่ปานดำ คำคูณบ่ หรือว่าเป็นแม่ผู้ใดเนาะท่านผู้ชมเนาะ ผู้ใดฮู้ว่ามื้อวานนี้มีไผแน่ไปนำน้องอ๊ะอาย ให้ส่งข่าวมาหาเจ๊บ่าวลาวทางใต้คอมเมนต์เด้อเนาะ ไผไปก็บ่สำคัญดอก แต่ว่าเห็นสำคัญคือเห็นน้องอ๊ะอายมีความสุขเนาะ อยากเข้าไสก็ได้เข้า อยากกินหยังก็ได้กิน สมัยก่อนนี่สิเอาเงินไสมาซื้อบัตรเข้ามาหลิ้นเมืองหิมะจำลองแบบนี้ ราคามันก็บ่ได้ถูกเด้ล่ะ ถึงว่าถูก ถึงว่าราคาเอาละ 100 หนึ่ง 200 แต่ 100 หนึ่ง 200 นี่กับครอบครัวน้องอ๊ะอายนี่มันสำคัญกันนักกันหนาเด้ ตอนที่น้องอ๊ะอายยังบ่ทันได้มาอยู่วงการ สำคัญได๋ เงิน 100 หนึ่งนี่สำคัญต่อชีวิตสามคนที่อยู่นำกันอยู่ในดงเผือกดงมัน เพราะฉะนั้นแล้ว สิ่งใดที่เฮาบ่เคยหลิ้น เฮาจงหลิ้น สิ่งใดบ่เคยกิน เฮาจงกิน ในเมื่อทุกมื้อนี้เฮาสามารถพาตนเองบืนมาอยู่จุดนี้แล้วเนาะ บืนมาอยู่จุดนี้แล้ว สิ่งใดบ่เคยใช้ก็พากันใช้กันสอยซะเนาะ เพื่อชดเชยช่วงเวลาวัยเด็กของน้องอ๊ะอาย ที่เห็นเด็กน้อยคนอื่นหลิ้น น้องอ๊ะอายบ่ได้หลิ้น เห็นคนอื่นกิน น้องอ๊ะอายบ่ได้กิน เพราะฉะนั้นมายืนอยู่จุดนี้แล้วควรจะให้รางวัลแก่ตนเองแน่เนาะ คลิปนี้ก็เอามาฝากมาต้อนเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาก็แล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี